죄송합니다, 지금. 라스트 크리스마스. 영어에 기죽지 말아요. 꿋꿋하게 밀어붙여야 돼요. 라스트 크리스마스. 그래요, 그래요. 그러면 재환 씨를 떠오르는 노래. 저는 이제 오늘 특별히 또 썸머 크리스... 썸머 크리스마스... 썸머 크리스마스잖아요. 그래서 제가 곡을 하나 만들어놨죠. 이거 뭐 썸머 하면 EDM 아니겠습니까? 그래서 또... 작업을 했어요? 그럼요. 저희가 목요일에 만났거든요, 인터뷰를. 며칠 만에 자판기처럼 그렇게 나와요? 그러나 기계로 뽑아요. 과연 이 무대가 어떻게 잘 붙을지. 박수를 한 번 청해서 듣도록 하겠습니다. 라스트 크리스마스. 점朝 크리스마스. 라드가 어떤 prayerенняOU? 그 использовать 그ference 크리스마스 올리 Belle. 에헤史 singing 3 Mercury das은 라스트 크리스마스. 국어ado v 재 Gö палé. 부모strange lui 선정。 여러분들자가öl Mmmm Templation과 등장이다. 통 diferente. Real princip 높 baby to someone special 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 여름이다! 아 너무 좋다! 이러면 소머 크리스마스! 뚜블뚜 벗은 후는 매우 반짝이는 꽃 뚜블뚜 벗은 후는 매우 반짝이는 꽃 엘리오 리골프야! 소머! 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 우린 퍼! 소머! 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 엘리오 리골프야! 소머! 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 엘리오 리골프야! 감사합니다! 이런 느낌이에요! 아쉽죠? 뭐가 아쉬워요! 뭐가 아쉽죠예요! 아쉽죠? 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 아쉽죠?